아 고맙습니다 안녕하십니까 반갑습니다 오늘 저도 여러분들과 똑같은 촛불의 일원으로 참여하게 됐습니다 오늘은 노래하는 촛불로 이 자리에 서게 됐습니다 여러분들과 귀한 시간 같이 할 수 있어서 가문의 영광으로 생각합니다 아 여기 기타 소리 주세요 잠시 소리가 제대로 나오는지 테스트 해보기 위해서 잠시 좀 여러분들에게 약간의 소음이 될 수도 있겠지만 잠시만요 한글자막 by 한효정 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 첫 곡으로 준비해봤습니다 언론과 검찰들에게 그리고 민생법안 꼭 발목 잡고 있는 그런 일어나는 국회의원들을 위해서 오늘 노래를 먼저 한 곡을 하겠습니다 한글자막 by 와그라노 니트 와그라노 와그라노 와와와와와와와와와와와와와 와그랜산오 와그라노 니트 와그라노 와그라노 니트 와그라노 와그라노 니트 와그라노 와그라눈 니토 와그라눈 와그라눈 워워워 워하우워하 그래세안나 뭐라 그사눐 뭐라 그사눐님 니토 와그라눈 우자라고 요네 우자라고 네 네 너 우짜란 말이고 우짜라고 이 우짤 라코 그라는 니 단디 헤라에 마 고마 헤라니 고마 헤라니 니 그라다 다친 데이 와그라노 니 또 와그라노 와그라노 니 또 와그라노 와그라노 니 또 와그라노 와그라노 니 또 와그라노 와그라노 와우 와아 그레싸노 자 한번 여러분 한번 뭐라 케싸노 뭐라 케싸노 니 뭐라 케싸노 뭐라 케싸노 니 우짤 라코 요네 우짤 라코 네네 우짤 라코 요네 우짤 라코 우짤 라코 니 우짤 라코 그라노 우짤 라코 그라노 마 고마 헤라니 고마 헤라니 고마 헤라니 고마 헤라니 고마 헤라니 고마 헤라니 와그라노 니 또 와그리사노 귀걸 요니 또 와그라노 bartik Greg Brian 아멘 싹 Ghost 위풀기 그것selves 도qui идato 지척 이 멀리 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 mane 멀리 택시! 와그라노, 니트 와그레싸노 또, 와그레싸노 또 와그레싸노, 니트 와그레싸노 니트 와그레아노 와그레아논데 머라케싸노 아? 네, 좋습니다 좋습니다, 마음에 듭니까? 아, 역시 여러분들은 깨시민입니다 자, 다음 노래는 어, 뭐 간단한 저희 그 가족사인데요 뭐 우리들 전체의 역사죠 저희 어머니, 아버지 어, 분단으로 인해서 가족들과 생이별을 하고 또 그 전쟁으로 인해서 제가 또 태어났고 어쨌든 자라면서 저는 아버지 얼굴을 잘 흑백사진으로밖에 모르는데 어, 어느 날 제가 음악을 하게 되면서 이 아버지와의 어떤 그 인연의 끈을 녹음으로 어, 기록을 해놓을까 싶어서 아버지 생각하면서 만든 노래가 있습니다 어, 그 노래를 사실 이, 우리가 분단된 것도 이 친일 세력들에 의해서 우리가 이렇게 아픈 역사를 지금 경험하고 있지 않겠습니까? 네 하지만 저는 노래로서 그 분노를 사귀겠습니다 자, 우리의 아버지를 위해서 만든 노래 저희 아버지가 고향의 함경도시거든요 네 아, 요즘에는 뭐 지구온난화 때문에 어, 명태라는 생선이 동해 바다에서 잘 안 잡힌대요 이제 저 북쪽으로 올라가서 어쨌든 명태라는 노래를 들려드리겠습니다 저기 기사님 어, 모니터에 요 기타 소리 조금만 더 주세요 아, 좋습니다 아, 약간, 약간 내려주세요 조금만 더 주세요 오케이 오케이 기타 아 Das 비가 되고 살이 되고 노래 되고 시가 되고 약이 되고 안주 되고 내가 되고 내가 되고 그대 너무 아름다워 그대 너무 부드러워 그대 너무 맛있어 감사합니다 내장은 장난젓 알은 명란젓 아가미로 만든 아가미젓 눈알은 부어서 술안주하고 괴긴 국을 끓여먹고 어느 하나 버릴 것 없는 영태 그 기름으로는 또 약용으로도 쓰인 대제니 비가 되고 살이 되고 노래 되고 시가 되고 약이 되고 안주 되고 내가 되고 네가 되고 그대 너무 아름다워 다 같이 그대 너무 부드러워 그대 너무 맛있어 잘 먹겠습니다 명태 그 말의 유래 중에 조선시대 함경도 명전 지방에서는 태시성의 어부가 처음 잡았다 해서니 명천의 명자 태시성을 딴 태자 명태라고 할 때이지 그대 너무 아름다워 그대 너무 아름다워 그대 너무 부드러워 그대 너무 맛있어요 그대 너무 맛있어요 고맙습니다 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정